సో ఒకటి అనుకొని వస్తే ఒకటైంది, పర్లేదు. హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఈజ్ ఏజే. ఈరోజు అయితే ఒక చిన్న రైడ్ అయితే ప్లాన్ చేశాను. ఎక్కడికనేది మనం వెళ్తామో మాట్లాడదాం. అండ్ డెస్టినేషన్ కూడా, అంటే ఇప్పుడు ఇక్కడ మా ఇంటి దగ్గర నుంచి గుడి ఉంది, ఆ టెంపుల్ దగ్గరికి వచ్చాను. చూద్దాం ఇంకా మరి. అండ్ మనం వెళ్ళే ప్లేస్ కూడా టెంపుల్కే. ఇక్కడ ఫేమస్ టెంపుల్ అది. కర్నూలు జిల్లాలో ఒక మంచి ప్రత్యేక పేరు పొందిన దేవాలయం అది. ఓకే, ముందుగా అయితే ఎక్కడికి వెళ్తున్నా అనేది ఫ్యూల్ కొట్టించినా చెప్తా. ఫస్ట్ అయితే ఫ్యూల్ అయితే కొట్టించుకున్నాం. అండ్ వాయిస్ రికార్డ్ అవుతుంది నాకైతే తెలీదు, జస్ట్ ఊరికే పెట్టేసాను సార్. అండ్ వీడియో రికార్డ్ అవుతుందా లేదా అసలు తెలియడంగా, చూడాలి. ఇంకా ముందుకైతే ఫ్యూల్ కొట్టించుకున్నాం. అన్నా ఏరమ్మా, 10 నిమిషాలు పడుతుంది. సరే సరే, మనం ఇంక వెళ్దాం. దారిలో ఎక్కడైనా చూస్తాము. ఇక్కడ ఏరు లేట్ అవుతుందంట. ఓకే, మరి స్టార్ట్ చేద్దాం. రికార్డ్ అవుతుందో లేదో అసలు అర్థం కావట్లా. మెయిన్ వాయిస్ రికార్డ్ అవుతుందో తెలియదు, వీడియో రికార్డ్ అవుతుందో తెలియదు. అండ్ అసలు అర్థం కావట్లా, ఏ మూడ్లో ఉందో అస్సలు తెలియదు. చూడాలి, ఒక చోట సైడ్ కాపుకొని ఎక్కడన్నా వీడియో రికార్డ్ అవుతుందో లేదో అన్ని చెక్ చేసుకొని మళ్ళీ వాయిస్ అయితే రికార్డ్ అవుతుంది. అండ్ వీడియో కూడా రికార్డ్ అవుతుంది, నో ప్రాబ్లం. కానీ బ్యాటరీని ఎంత వాటికి వస్తుంది, ఎంతసేపు వస్తుంది అనేది అర్థం కావట్లా. సో పడేది, సో అదొక్కటే ప్రాబ్లం. చూడాలి ఇంకా. వాయిస్ అండ్ నాకైతే మాత్రం ఫుల్ హ్యాపీగా ఉంది. ఎందుకంటే ఆల్మోస్ట్ 6 months అవుతుంది నేను బయటికి రాక అండ్ రైడ్ చేయక. 6 months నుంచి అసలుకి రైడ్ చేయలేదు, ఏం చేయలేదు అసలుకి. అసలు ఎంత హ్యాపీగా ఉందంటే మాటలు చెప్పలేను అనమాట నేను, అది మాత్రం పక్కా. అండ్
ఇంకా ఇప్పటికి కూడా అసలు ఇంట్లో వాళ్ళు అసలు వద్దు, ఈ రైడ్స్ వద్దు, ఏమొద్దు, ఇంకా స్టాప్ చేసేయి, అసలు నువ్వు ఇంకా మొదలు పెట్టలే కదా స్టార్ట్ చేసే అంటే, ఇంకా మొదలే పెట్టలే కదమ్మా అంతలోకే స్టార్ట్ చేసేయాలని కొద్దిగా గొడవ అయితే అయ్యింది ఇంట్లో. ఆఖరికి ఒప్పించా అనమాట, అటు ఇటు చేసి రైడ్స్ అయితే మొదలుపెట్టా. అంటే మోటో బ్లాగింగ్ కెరియర్ మొదలుపెట్టా అంతే. రైడ్స్ అయితే వన్ ఇయర్ నుంచి చేస్తూనే ఉన్నా రైడ్స్ అయితే. వ్యూ అయితే అదిరిపోతుంది. ఇదైతే మొత్తం హోల్ నంద్యాల మొత్తం కూడా కనిపిస్తుంది ఇక్కడ నుంచి. చెప్తున్నా కదా, నేనైతే మాత్రం రైడ్ స్టార్ట్ చేసి 1 year అవుతుంది. కానీ ఇంట్లో మోటో బ్లాగింగ్ ఇట్లా స్టార్ట్ చేస్తా అది ఇది అని ఒప్పించడానికి 1 year పట్టింది అనమాట. అంటే యాక్చువల్ రైడ్స్ అన్నీ చేస్తుంటుంది. కొద్దిగా ఇంట్లో వాళ్ళకు కూడా నమ్మకం కలిగాలి కదా, మనము ఎంతసేపుగా అయితే వెళ్తామో అంత సేఫ్గా రిటర్న్ వస్తామనేసి ఇంట్లో వాళ్ళకైతే ఫస్ట్ ఆఫ్ ఆల్ ఆ నమ్మకం అయితే కనుక మనము ఇవ్వాలా. అండ్ నేనే కాదు, ఎవరైనా సరే బైక్ మోటో బ్లాగింగ్ అండ్ రైడింగ్ స్టార్ట్ చేసే వాళ్ళకు ఒకటే చెప్తా, ఇంట్లో వాళ్ళకి ఫస్ట్ ఆఫ్ ఆల్ నమ్మకం కలిగించుకోండి. పెట్టారా మొదలు పెట్టారు? లేదు లక్కీలీ లేరు. ఇక్కడ ఆపుతారనమాట బైక్స్ నందు, ఆపి డబ్బులు అడుగుతారనమాట. సో లక్కీలీ లేదనమాట. ఇదే అనమాట ఎస్వి రెడ్డి ఫ్యాక్టరీ. బీర్ ఫ్యాక్టరీ అది. ఇప్పుడు రన్నింగ్లో లేదనుకుంటా, రన్నింగ్లో ఉందో లేదో అంత ఐడియా అయితే లేదు. ఇది అండ్ ఇది ఆర్టీఓ ఆఫీసు ఇది. అండ్ అక్కడ బ్రిడ్జ్ కానీ వస్తుంది కదా, అది కర్నూలు టు కడప హైవే అనమాట. అండ్ నాకు ఇక్కడ ఇటు సైడ్ నుంచి కూడా ఆ బ్రిడ్జ్ నుంచి అట్లా వెళ్ళి అటు కూడా ఒక రూట్ ఉందన్నమాట. నేను వెళ్ళే ఫస్ట్ ఆఫ్ ఆల్ నేను చెప్తా చూడండి ఎక్కడికి వెళ్తున్నాను. నేను యాగంటి అయితే వెళ్తున్నాను. యాగంటి చాలామంది తెలిసే ఉంటుంది. యాగంటి మహాపుణ్యక్షేత్రాల్లో అదొక క్షేత్రం అనమాట. సో ఈరోజు అయితే అక్కడికి వెళ్తున్నా. సో అక్కడికి వెళ్ళి చాలా రూట్స్ ఉన్నాయి, 2 రూట్లు ఉన్నాయి. ఇటు కర్నూలు సైడ్ వెళ్ళడానికి అండ్ ఇక్కడ కోయలకుంట్ల సంథింగ్ అట్లా వస్తుంది అనమాట. అండ్ ఇక్కడ NH40 మీద. అండ్ ఇప్పుడే మనకు సూర్యుడు కూడా వస్తున్నాడు, లైట్గా వస్తున్నాడు. చూడాల, క్లైమేట్ అయితే బాగుంది. నేనైతే అండ్ నా బైక్ ఇది షైన్, అండ్ ఇది మొన్న చూసారు కదా హెల్మెట్ అయితే ఇదే నేను ఈ రైడ్లో అయితే యూజ్ చేస్తున్నా. ఇందులో అందరు నాకు విచిత్రంగా చూస్తున్నారు. మనకెళ్ళి కూర్చోపర్లేదు, ఏం చేయాలి, మన కెరీర్ మనమే ఇంత మనం మాట్లాడకుంటే పని కాదు, ఏం చేయాలా. సో సరే మరి వెళ్తారా, దారిలో వెళ్తా మాట్లాడతాం. అయితే
కూడా నర్సరీస్ ఉంటాయన్నమాట. ఇది ఆ నర్సరీస్ అన్నీ కూడా పూల మొక్కలు. నేను రిటర్న్ ఇంటికి వెళ్ళినప్పుడు తీసుకెళ్తా, లేదంటే లేదు కన్ఫామ్ అయితే ఇవ్వను. అంటే ఇక్కడ నా పాణ్యంలో నర్సరీస్ ఫేమస్ అనమాట. పూల చెట్లు అనేది బాగా మంచి క్వాలిటీతో దొరుకుతాయి అన్నమాట. అక్కడ ఒక నర్సరీ చూసామా, అందులో ఇక్కడ ఒకటి, ఇక్కడ ఒకటి అండ్ ముందర ఒకటి ఉంటుంది. ఇది వెంకటేశ్వర కొద్దిగా బాగు ఇక్కడ నచ్చదు. ఇదంతా చూసారు కదా, ఇక్కడ నచ్చదు, మళ్ళీ ఇక్కడ నచ్చదు. అండ్ ఇక్కడ కూడా అది చెప్పా కదా, ఇక్కడ ఫేమస్ నర్సరీస్ అయితే చాలా ఫేమస్. ఇక్కడ చూడండి మొత్తం మీకు మా పాండ్యం ఎంటర్ అవ్వగానే మీకు ఆల్మోస్ట్ రోడ్ సైడ్ మీకు నర్సరీస్ అయితే చాలా కనపడతాయి. అండ్ మొక్కల క్వాలిటీ అయితే మంచిగా ఉండదు అప్పుడు. మనం వెళ్ళాల్సింది ఇటు బెలూమ్ గృహాలు 51 కిలోమీటర్స్. బెలూమ్ గృహాలు అనుకోలేదు, బట్ నేను యాగంటికి వెళ్ళాక ఆలోచిస్తాను బెలూమ్ గృహాలు వెళ్దామా. అండ్ అక్కడ వాటర్ ఫాల్స్ ఉన్నాయన్నమాట. మెట్టుపల్లి ఫేమస్ వాటర్ ఫాల్ అవుట్ దగ్గర బనేపల్లి. ఇక్కడ స్ట్రైట్ వెళ్తే కనుక కర్నూలు వస్తుంది. ఇట్లా డైవర్స్ అయితే అయిపోయి ఇంకా ఫుడ్ అయితే చేయాలా. నాకైతే ఎగ్జామ్స్ తెచ్చిపోతుంది ఆటలు అయితే. అండ్ రైడ్ పోతానన్న ఫీల్తో అసలు అయితే కనుక నైట్ అయితే కనుక అసలు లైట్గా తిన్నా అన్నం ఆనందంలో తిండి అంత పోలే అనమాట. ఇప్పుడైతే ఆకలి అవుతుంది. ఎక్కడన్నా మంచి ప్లేస్ బొబ్బర్లా అండ్ ఇంకొక విషయం, ఇక్కడ తినాలంటే భయం వేస్తుంది అనమాట. అది తెలిసినేదే కదా మనకి. ఈ మా అమ్మాయి వల్ల ఎక్కడ ఏమి తినాలో ఏమి చేయాలో అసలు అర్థం కావట్లేదు. యాక్చువల్లీ పాండ్యంలో చాలా రష్ ఉంటుంది అది ఒకప్పుడు. అంటే ఎప్పుడు వచ్చినా కూడా ఇక్కడ టిఫిన్ అనేది చేస్తాను అనమాట. గణేష్ ఉంది. గుడ్ న్యూస్ ఏంటంటే, బ్యాడ్ న్యూస్ గుడ్ న్యూస్ చెప్పాల్సి వస్తుంది. ఫైనల్లీ మైక్ అయితే ఇరిగిపోయింది. ఇప్పుడు ఏం చేయలేము ఇంకా దీనికోసం అనేసి బాధపడుకుంటే అయితే కూర్చోలేము కదా. సో మన దగ్గర గణేష్ విలాస్ ఫుడ్ అయితే బాగుంది. ఫుడ్ అయితే మంచిగా ఉంది అనమాట. బైక్ అయితే పోయింది, ఇంక మనం ఏం చేయలేము. సో ఇక్కడ మామూలు నార్మల్ హెడ్సెట్ అయితే కొన్నా. సో దీంతో ఏమన్నా వాయిస్ ఓవర్ ఇవ్వాలా, లేదంటే మామూలుగా ఎడిటింగ్లో వాయిస్ ఓవర్ ఇద్దామా, దీంట్లోనే మాట్లాడదామా అనేసి కొద్దిగా అయితే అనుకుంటున్నా. అండ్ ఇంకోటి ఆర్య వైశ్య టిఫిన్ సెంటర్ శ్రీ గణేష్ విలాస్ ఫుడ్ అయితే బాగుంది. నెక్స్ట్ టైం ఎవరైనా పాండ్యం సైడ్ ఇట్లా కర్నూలు సైడ్ వెళ్ళేటప్పుడు కొద్దిగా ట్రై చేయండి. ఫుడ్ అయితే మంచిగా ఉంది.
యాగంటి అయితే రీచ్ అయినాము. అండ్ ఇప్పుడే బైక్ కూడా అక్కడ పార్క్ చేశాను అనమాట. అదిగో అక్కడ బైక్ పార్క్ చేసి గుళ్ళోకి అయితే వెళ్తున్నా. అండ్ నార్మల్ వేర్లోనే వెళ్తున్నా అనమాట. చూడాలా. అండ్ గుళ్ళోకి అలవ్ లేదంటున్నారు, జస్ట్ గాలిగోపురం వరకు మాత్రమే అలవ్ అంటున్నారు. చూసి ఎంతవరకు అలవ్ చేస్తారో చూసేసి. ఇది కోనేరు అనమాట. కోనేరుని అయితే క్లోజ్ చేశారు. ఇది కోనేరు అనమాట. యాగంటి కోనేరు ఇది కనిపిస్తున్నదంట కోనేరు. ఇప్పుడైతే క్లోజ్లో ఉంది. అండ్ 2-3 డేస్లో అయితే ఓపెన్ చేస్తారని అంటున్నారు బయట. చూడాల. చూడండి కొండలు, అక్కడ రూట్ అనమాట అది. ఇదిగోండి యాగంటి క్షేత్రం. ఇక్కడ నుంచి వస్తున్నాయి అన్నమాట. అండ్ ఆ కోనేటికి కూడా ఇటు సైడ్ నుంచి ఈ నీళ్ళే అనమాట కోనేటిలోకి కూడా వెళ్ళేది. ఇదిగోండి గృహ శ్రీ వెంకటేశ్వర స్వామి దేవస్థానం యాగంటి అనమాట. ఇదిగోండి జూమ్ చేసి అయితే చూపిస్తాను. అండ్ ఇక్కడ నుంచి టెంపుల్ అయితే గర్భగుడి అయితే అక్కడ లోపల మామూలు గోపురం అనమాట. ఇక్కడ వచ్చేసి వెంకటేశ్వర స్వామి వెళ్దాం పదండి. అమ్మ గొర్రెల పడిపోయింది. వెళ్దాం లోపలికి అయితే వెళ్దాం. అండ్ గుడి ఓపెన్లో లేకున్నానే ప్రశాంతంగా అయితే ఉంది. యాక్చువల్లీ చాలా మంది జనం అయితే కనుక చాలా మంది ఉంటారు, కానీ తక్కువ. ఇటు కూడా ఏదో ఉందనుకుంటా, సంథింగ్ గృహమాది ఏదో ఉందనుకుంటా. ఇదాక చెప్పా కదా ఇటు సైడ్ నీళ్ళు వచ్చి ఇట్లా కోనేరుకి వెళ్తుంది అనేసి. అది ఇక్కడ నుంచే వాటర్ వచ్చేసి. దీన్ని ఈ కోనేరుని అదిగోండి అక్కడ నుంచి వస్తుంది వాటర్. అక్కడ నుంచి వస్తుంది, అది కొండల్లోంచి వస్తుంది వాటరు, కొత్త వాటర్. అండ్ చేపలు చూడండి. అక్కడ నుంచి వాటర్ వస్తుంది. అక్కడ నుంచి ఒక విషయం చెప్తానండి, గుళ్ళేకి పోనీకి అక్కడ దారి లేదు కదా. మనల్ని ఏం చేస్తారంటే ఇటు పక్క నుంచి వెళ్ళి అటు పక్క నుంచి దొంగదారిలో గుళ్ళేకి వెళ్తున్నారు. చూద్దాం వాళ్ళు ఏం చేస్తారో. మనం కూడా వెళ్దాం అటు సైడ్ ఒకసారి గుళ్ళేకి. వచ్చినారు అక్కడ తాత అయితే కనుక పంపించట్లేదు. వెళ్ళనీకి చూసినా కానీ అంతగా అయితే తాత పంపించడం లేదు. అండ్ గర్భగుడి అదే అనమాట. సరే మరి ఇక్కడైతే గుడి అయితే క్లోజ్లో ఉంది, మనం ఏం చేయలేము చేసిన దానికి. సో ఇక్కడ నుంచి వాటర్ ఫాల్స్ అయితే వెళ్ళాలనేసి అనుకుంటున్నాము. అండ్ ఆ రూట్ అయితే తెలీదు. అండ్ అక్కడ ఉన్నారు కదా వాళ్ళిద్దరు అబ్బాయిలు, వాళ్ళు కూడా వస్తున్నారంట. వాళ్ళు కూడా కనుక్కుంటున్నారు ఎక్కడ అనేసి. నాకు పర్టికులర్గా రూట్ అయితే తెలీదు, చూడాలి. ఇంకా ఇప్పుడు ఉన్న గుడి అయితే కనుక క్లోజు, ఏం చేయాలో మనం ఏం చేయలేము కదా. సో కొద్దిసేపు ఇక్కడ కూర్చొనేసి వెళ్తాను నేను ఆలోచించేసి.
టైం వచ్చేసి 12 అయింది. ఇక్కడ లంచ్ చేసి వాటర్ ఫాల్స్ దగ్గరే అనిపిస్తే వెళ్తాం. 31 కిలోమీటర్స్ అంటే నువ్వు వెళ్ళి రావచ్చు 1 అవర్ అంతే. చూద్దాం. సో ఒకటి అనుకొని వస్తే ఒకటైంది, పర్లేదు. హాయ్ ఫ్రెండ్స్, ఈ రైడ్ అయితే కనుక చాలా పెద్దగా వచ్చింది అండ్ చాలా మటుకు కట్ చేశాను. అండ్ మైక్ పోవడం వల్ల ఏమైందంటే వాయిస్ అనేది సరిగ్గా రాలేదన్నమాట. ఆడికి ట్రై చేస్తా వాయిస్ ఇద్దామని. సో నెక్స్ట్ టైం బెటర్గా చేస్తాను. అండ్ ఈ వీడియో లెంత్ ఎక్కువ అవ్వడం వల్ల వీటిని పార్ట్ 1 పార్ట్ 2గా అయితే చేద్దాం అనుకుంటున్నాను. అంటే నంద్యాల టు యాగంటి ఒక యాగంటి పార్ట్ 1, యాగంటి నుంచి వాటర్ ఫాల్స్ ఇంకొక పార్ట్ 2గా చేద్దామనేసి అనుకుంటున్నాం. సో మీకైతే ఈ వీడియో నచ్చినైతే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ప్లీజ్. మీ రాయలసీమ అబ్బాయిని మాత్రం సపోర్ట్ చేయండి. థ్యాంక్ యూ.